पाठ 1 बरसते बादल कविता पाठ है। इस कविता के कवि श्री सुमित्रानंदन पंत जी। अब हम कविता में प्रवेश करेंगे। छम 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 मेघ बरसते हैं सावन के। छम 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 मेघ बरसते हैं सावन के। छम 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 गिरती बूंदे तरवों से छनके। छम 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 गिरती बूंदे तरवों से छनके। चम चम बिजली चमक रही रे विर में घन के। चम चम बिजली चमक रही रे विर में घन के। थम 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 दिन के तम में सपने जगते मन के। थम थम दिन के तम में सपने जगते मन के। दादुर टर टर करते झिल्ली बजती झंझन। दादुर टर टर करते झिल्ली बजती झंझन। म्याऊ म्याऊ रे मोर पीवू पीवू चातक के गण। म्याऊ म्याऊ रे मोर पीवू पीवू चातक के गण। उड़ते सोन बालक आर्द सुख से कर क्रंदन। उड़ते सोन बालक आर्द सुख से कर क्रंदन। घुमड़ घुमड़ गिर मेघ गगन में भरते गर्जन। घुमड़ घुमड़ गिर मेघ गगन में भरते गर्जन। रिम झिम क्या कुछ कहते बूंदों के स्वर। रिम झिम क्या कुछ कहते बूंदों के स्वर। रोम सिहर उड़ते छूते वे भीतर अंतर। रोम सिहर उड़ते छूते वे भीतर अंतर। धाराओं पर धाराएं झरती धरती पर। धाराओं पर धाराएं झरती धरती पर। रज के कण कण में तृण तृण को पुलकावली थर। रज के कण कण में तृण तृण को पुलकावली थर। पकड़वार की धारा झूलता है मेरा मन। पकड़वार की धारा झूलता है मेरा मन। आओ रे सब मुझे घेर कर गाओ सावन। आओ रे सब मुझे घेर कर गाओ सावन। इंद्रधनुष के झूले में झूले मिल सब जन। इंद्रधनुष के झूले में झूले मिल सब जन। फिर आए जीवन में सावन मन भावन। फिर आए जीवन में सावन मन भावन। छम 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 मेघ बरसते है सावन के। पंत जी कहते हैं कि वर्षा ऋतु बहुत सुंदर होती है। उसमें भी सावन का महीना और अधिक सुंदर होता है। सावन की वर्षा सबका मन मोहती है। मेघ छम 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 बरसते हैं అనగా మేఘాలు ఛం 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 అను నాదము చేస్తూ వర్షిస్తాయి। ఛం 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 గిరితి బూందే तरुओं से छनके అనగా पेड़ों से छनकर बूंदे धरती पर गिरती है। దీని అర్థం ఏమనగా చెట్ల ఆకుల నుండి వర్షపు నీటి బిందువులు ఛం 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 అను సంగీతాన్ని చేస్తూ భూమి మీద పడతాయి। चमचम बिजली चमक रही रे उर में घन के
అనగా మెరుపు మేఘము యొక్క హృదయములో నుండి, మెరుపు మేఘము యొక్క హృదయములో నుండి చంచమని మెరుస్తుంది. తమ్ తమ్ దినకే తమ్మే सपने जगते मन के. इसका अर्थ ये है दिन में भी वर्षा के कारण अंधेरा छा जाता है, तब मन में अनेक प्रकार के सपने जगने लगते हैं. దీని అర్థం ఏమనగా వర్షపు కారణము చేత పగలు చీకటిగా మారుతుంది. అప్పుడు ఆ చీకటి సమయములో మనసులోని స్వప్నాలు అనేక విధముగా మేలుకుంటాయి. దాదురు టరటర్ కరితే జిల్లి భజతి ఝంఝన్ అనగా ఈ శ్రావణమాస వర్షానికి కప్పలు టర్టర్మని మరియు జిల్లి అటువంటి కీచురాయి, ఝంఝన్ అటువంటి నాదాన్ని చేస్తుంది. మ్యావ్ మ్యావ్ రే మోర్, పీవు పీవు చాతక్కే గణ్. మరి నెమళ్ళు మ్యావ్ మ్యావ్ అని, చాతక పక్షి యొక్క గుంపు పీవు పీవు అటువంటి శబ్దాన్ని చేస్తాయి. ఉడితే సోను బాలక్ ఆర్దసుకు సేకర్ క్రందన్. సోను బాలకు ఇది దీని వాన కోకిల అని పిలుస్తారు. ఇది శ్రావణ మాసపు వర్షానికి తన ఆనంద భాష్పాలతో స్వాగతం పలుకుతుంది. గుమడు గుమడు గిర్ మేఘ గగన్ మే భర్తే గర్జన్ అనగా మేఘాలు గుంపులు గుంపులుగా ఆకాశంలో వచ్చి గర్జిస్తాయి. మేఘాలు గుంపులు గుంపులుగా ఆకాశంలో ఉండి గర్జిస్తాయి. रिम झिम क्या कुछ कहते बूंदों के स्वर అనగా ఈ వర్షపు నీటి బిందువులు రిమ్జిమ్ రింజిమ్ అటువంటి నాదము చేస్తూ ఏదో మనకు చెప్పాలని అనుకుంటున్నాయి. రోము సిహర్ ఉడితే छूते वे भीतर अंतर. రోము సిహర్ ఉడితే छूते वे भीतर अंतर అనగా రోమ్ అనగా వెంట్రుకలు, సిహరు ఉఠనా నిటారుగా నిలబడము అనగా వర్షపు నీటి బిందువులు శరీరాన్ని తాకగానే మన శరీరం మీద వెంట్రుకలు నిటారుగా నిలబడుతాయి. ధారాओं पर धाराएं झरती धरती पर అనగా వర్షము భూమి మీద దారలు దారలుగా కురుస్తుంది. रज के कण कण में तृण तृण को पुलकावली थर. రజ్ అనగా మట్టి, మట్టిలోని కణకణము నుండి తృణ్ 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 అనగా గడ్డిపోచ. అంటే మట్టి కణములో నుండి, ప్రతి మట్టి కణములో నుండి గడ్డిపోచ మొలకెత్తి పుల్కావలీథర్ అమితానందాన్ని పొందుతాయి. మట్టి యొక్క కణకణములో నుండి గడ్డిపోచలు మొలకెత్తి అమితానందాన్ని పొందుతాయి. पकड़ वारी की धारा झूलता है मेरा मन. कवि का कहना है कि उनका मन वर्षा की धारा को पकड़कर झूलना चाहता है. అనగా కవిగారి మనస్సు ఆ వర్షపు నీటి ధారలను పట్టుకొని ఊగాలని అనుకుంటుంది. आवो रे सब मुझे घेर कर गाओ सावन. కవిగారంటున్నారు, రండి నా చుట్టూ చేరండి మరియు శ్రావణ మాసపు గీతాలను
पाडंडी। इंद्रधनुष के झूले में झूले मिल सब जन। इंद्रधनुष के झूले में झूले मिल सब जन। జనులందరూ ఇంద్రధనస్సు మీద ఊయల వేసి ఊగాలి అని కవిగారు చెబుతున్నారు. ఫిర్ ఫిర్ ఆయే జీవన్ మే సావన్ మన భావన్ అనగా మన భావన్ అనగా మనసును ఆకర్షింపజేసేది. కవిగారు ఈ యొక్క శ్రావణ మాసాన్ని తన జీవితంలో మరలా మరలా చూడాలని కోరుకుంటున్నారు. इस प्रकार कवि सुमित्रानंदन पंत जी श्रावण मास के वर्षा के आरंभन को अपने कविता के द्वारा हमें सुंदर रूप से बताते हैं. धन्यवाद.